హాయ్ వ్యూవర్స్, ఈరోజు ఫ్రాంక్ ఏమంటే ఇదే ఫ్రాంక్. తుమ్మిది శానిటైజర్ కొట్టారు. రసిక రాజా ప్రొడక్షన్స్, అడవిలో అరుపులు, సీన్ 1 టేక్ 1. అరే ఏంట్రా ఇది? చిచ్చి నాకు ఇంట్రెస్ట్ పోయింది. లవడాల ప్రోగ్రామ్ వస్తే రావండి, పోతే పోతే. గిర్రా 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 అర తిరుగుతుంది బుర్రా. ఆ పౌరాలు ఎవరివి? అయిపోయింది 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 అయిపోయింది. ఎందుకు ఎందుకు పుడతారో కూడా తెలియదండి మనిషి. వెనకమాల ఉన్నాడు, స్కోప్ పెట్టు. అటు కాదు, వెనకమాల బ్యాక్ సైడ్ స్కోప్. ఎయ్యి నా కొడుకుని, వెయ్యండి. అమ్మ బాబాయ్, యా ఊర్రా నీదారే? ఏదో తేడాగా ఉందేంటి? పిల్లలు దేవుడు చల్లని వారే, కళ్ళ కపట మెరుగని కరుణామయులే. పిల్లలు అమ్మ బాబాయ్. ఏం సయ్యా తోస్.